대발이랑 안전운전의 대발입니다. 안녕하세요 짜님들. 요즘 무더운 날씨에 갑자기 비까지 내려서 마음까지 시원해지는 하루인 것 같습니다. 자동차 성에를 제거하기 위해서는 에어컨 조절 버튼을 사용해 주시면 되는데요. 먼저 앞유리, 뒷유리, 측면을 어떻게 성에 제거하는지. 앞유리는 사실 에어컨디셔너를 사용해서 통풍식으로 바람을 외기 순환 장치를 통해 유입되는 바람으로 성에를 제거할 수 있고요. 뒷유리를 보시면 줄이 그어져 있는 것을 확인하실 수 있으실 텐데요. 뒷유리는 열선식으로 해서 소량의 전류를 보내서 성에를 제거합니다. 함께 전면부를 통해서 알아보도록 할게요. 여기 보시면 한글로 적어놔도 되는데 프론트, 리어, 앞, 뒤라고 적혀져 있습니다. 앞을 먼저 눌러서 앞유리 성에를 제거해 보도록 하겠습니다. 앞 프론트를 눌리니까 어떻습니까? 이런 식으로 프론트를 눌리면 내기였던 순환 장치가 외기로 바뀌면서 자동으로 에어컨디셔너가 작동되는 것을 볼 수 있습니다. 보시는 것처럼 에어컨디셔너가 작동되니까 팬이 하나 더 돌아가기 때문에 자동차가 굉장히 부하가 걸려서 합니다. 그리고 뒷유리를 보시면 열선에 소량의 전류를 내보내서 뒷유리 성에를 제거할 수 있는데요. 앞유리와 뒷유리 지금 성에 제거된 모습을 보실 수 있으실 텐데요. 이제 에어컨 작동법을 어떻게 하는지 간단히 설명드리도록 하겠습니다. 먼저 모드를 눌러주시면 원하는 방향의 통풍구에서 바람이 나올 수 있도록 해주실 수 있는데요. 보통은 많이 사용하시는 부분이 전면부에서 바람을 나오게끔 한다든지 아니면 다리 밑으로 해서 바람을 나오게끔 하실 수 있습니다. 근데 많은 차량들이 조금씩 차이는 있지만 성에 제거하기 위해서 프론트만 눌러주셔도 자동으로 내기에서 외기로 이렇게 방식이 바뀌어서 바람이 나오게 됩니다. 그리고 이렇게 선풍기 모양의 세기를 조절할 수 있는 버튼도 있는데 차마다 조금씩 차이가 있을 수 있습니다. 대발이가 타고 있는 이 K3 자동차는 이렇게 풀오토에어컨 방식인데 좌우 듀얼 에어컨이라고 해서 똑같은 온도가 아닌 서로 다른 온도를 조절해서 사용하실 수도 있습니다. 귀찮다 SYNC를 눌러주시면 동일한 온도로 해서 또 온도를 조절하실 수 있다는 점. 이것도 저것도 다 귀찮다 자동 버튼 눌러주시면 되겠죠. 그러면 내 몸에 맞게끔 차량이 알아서 바람의 세기와 온도를 조절해 줄 수 있습니다. 지금 대발이가 굉장히 더운 관계로 에어컨을 자동으로 선택해 놨더니 굉장히 시원한 바람이 나오고 있습니다. 겨드랑이까지 말려줄 수 있는 이 에어컨 작동법을 여러분들도 꼭 기억하시길 바랍니다.